기침은 감기나 독감, 건조한 공기, 알레르기 등 다양한 원인으로 발생하는 신체의 자연스러운 방어 반응입니다. 기침이 심할 때 물을 마시는 것이 정말로 도움이 될까요? 여러 연구에 따르면 물을 마시는 것은 기침 완화에 효과적인 것으로 나타났습니다. 먼저 물은 기도를 촉촉하게 유지하여 마른 기침을 줄이는 데 도움을 줍니다. 건조한 환경에서는 점막이 자극을 받아 기침이 심해질 수 있는데 충분한 수분 섭취는 이를 완화할 수 있습니다. 또한 따뜻한 물은 기관지, 내 점액을 부드럽게 만들어 가래 배출을 돕기도 합니다. 연구에 따르면 따뜻한 음료는 기도 점액의 점도를 낮추고 기도를 확장하는 효과가 있어 기침을 완화하는 데 유용한 것으로 나타났습니다. 이뿐만 아니라 물은 기도에 남아있는 먼지나 바이러스 등 자극물을 희석하여 목을 보호하는 역할도 합니다. 특히 따뜻한 물이나 꿀을 넣은 차를 마시면 기침 완화 효과가 더욱 높아집니다. 메이오 클리닉과 미국 국립보건원에서도 따뜻한 음료가 기침을 줄이는 데 효과적이라고 권장하고 있습니다. 다만 너무 차가운 물은 오히려 기도를 자극할 수 있어 피하는 것이 좋습니다. 기침이 3주 이상 지속되거나 열, 호흡 곤란이 동반된다면 병원을 방문해 정확한 진단을 받아야 합니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다.